형 조심하세요. 형 지금 장타자 지금. 카메라 감독님 조심하세요. 자, 장타자 지금 모래 있어요. 오! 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 내가 장타자라 그랬지? 내가 불러서 미안하다. 아, 좀 약간 분위기 안 좋아졌네. 큰일 났네. 아, 불편하네. 아, 내가 맞았어야 되는데. 그래가지고 쇼츠 조회수 많이 나오거든. 쇼츠 하나만 건지는 거 아니에요, 그럼? 나는 이제 못 건지지. 그리고 장례식 영상 올라가고.